ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމްގެ މި ޕްރޮގްރާމަށް ވެސް އެންމެހާ އެހުންތެރިންނަށް މަރުޙަބާ. ދިވެހިރާއްޖޭގެ އަޑުން މި ގެނެސްދޭ ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމަކީ ގްރޭޑް 6އެއް އަދި 7އެއްގެ ދަރިވަރުންނަށް އިސްލާމް މާއްދާގެ ފިލާވަޅުތައް އިތުރަށް މުޠާލިޢާކޮށް އޮޅުންފިލުވާ ދިނުމަށް ހާއްސަކުރާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ރޭޑިއޯ މުދައްރިސަކީ އަލްއުސްތާޒާ ސާމިޔާ ޒަކަރިއްޔާ. ދަރިވަރުންނަކީ ޔާނިޔާ އަޙްމަދު ނަޖީބް، ޒިވާ އަޙްމަދު ހިޝާން އަދި އާޔަތު ޢަބްދުﷲ ރަޝީދު. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަނެއްކާވެސް ރޭޑިއޯ މުދައްރިސް އިސްލާމްގެ މުޅިން އާ ފިލާވަޅަކާއެކު ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ސާމިޔާ ޒަކަރިއްޔާ. މި އަޑުއަހަން ތިބި ހުރިހާ ކުދިންނާއެކު މިއަދުވެސް މި ކްލާހުގަ އެހެން ކުދިންކޮޅެއް އެބަ އުޅޭ. އެހެންވީމަ މިކުދިންގެ ވެސް ތަޢާރަފް ކޮށްލާނަން. ކޮބާ ކުދިން ތަޢާރަފް ވެލާ؟ އަޅުގަނޑަކީ ޒިވާ އަޙްމަދު ހިޝާން. އަޅުގަނޑަކީ އާޔަތު ޢަބްދުﷲ ރަޝީދު. އަދި އަޅުގަނޑަކީ ޔާނިޔާ އަޙްމަދު ނަޖީބް. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. މިއަދުގެ މި ފިލާވަޅު ފެށުމުގެ ކުރިން ހަމަ ހުރިހާ ކުދިން ވާނެ ދުޢާ ކިޔާލަން. ކޮބާ ދުޢާ ކިޔާލަބަ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وارزقني فهما. والحمد لله رب العالمين. އާމީން. ތިކުދިން އަޑުއަހާނެ އަބަދުވެސް މި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ތަފާތު ޙަދީޘް ބަސްފުޅުތައް ދޯ؟ އަޑުއަހަންތަ؟ ލައްބަ. ފިލާވަޅުގެ ތެރެއިން ބޮޑަށް އަޑު އިވެނީ ދޯ؟ ލައްބަ. ދެން ކޮން ގޮތަކަށް އަޑު އިވެނީ؟ ޓީވީން. ޓީވީން، ދީނީ ތަޤްރީރުތަކުން، ޚުތުބާ އަޑުއަހަންތަ؟ ލައްބަ. ބައެއް ފަހަރު. ވަރަށް މުހިއްމު ކަމެއް އަސްލު ޚުތުބާ އަޑުއަހާލުމަކީ އިނގޭ. ހުކުރު ދުވަހު ފިރިހެންވެރިން ހުރިހާ ގޭގަ އުޅޭ ބޮޑެތި މީހުން ވެސް އަދި ކުޑަ ކުދިން ވެސް ފިރިހެން ކުދިން ދާނެ ހުކުރަށް މިސްކިތަށް. އެކަމް ގޭގަ ތިބި އަންހެނުންނަށް ވެސް މިހާރު ޚުތުބާ އަޑުއެހޭނެ. އެހެންވީމަ ތިކުދިން ވެސް ވާނެ ޓީވީ ނޫނީ ރޭޑިއޯއިން ޚުތުބާ އަޑުއަހާލަން. އެ ޚުތުބާތަކުގަ ވެސް ވަރަށް ގިނަ ދީނީ މުހިއްމު މައުލޫމާތު ހަމަ ކޮންމެ ހަފްތާއަކު އެއްދުވަހު ލިބިގެން އެ ދަނީ. މިކަހަލަ ފިލާވަޅުތަކުގަ މިއަންނަ ވާހަކަތަކާ ގުޅޭ ހަމަ އިތުރު މައުލޫމާތުތައް ޚުތުބާގަ ލިބޭނެ. އެހެންވީމަ މިގޮތުން މި ވާހަކަޔަކީ ވެސް މިއަދު މި ކިޔަވާ ފިލާވަޅަކީ ވެސް ތިކުދިންނަކަށް އާ ވާހަކައެއް ނޫން. އެއީ ޙަދީޘް ޔުނިޓްގެ، ގްރޭޑް 6ގެ ޙަދީޘް ޔުނިޓްގެ ފިލާވަޅެއް މީ. ދެވަނަ ފިލާވަޅު ޙަދީޘް ޔުނިޓްގެ. އެއީ ބޮޑެތި މީހުންނާ ކުޑަކުދިންނަށް ކަމޭ ހިތުން. ކުޑަކުދިންނަށްގެ ވާހަކަ ވެސް އެބަ އާދެ، މީގަ ބޮޑެތި މީހުންގެ ވާހަކަ ވެސް. އެހެން މާނައަކީ ޖުމްލަ ގޮތެއްގަ އެކަކު އަނެކަކަށް ކަމޭ ހިތުން، އެހެން މީހުންނަށް އަޅާލުން. އެއީ މުހިއްމު ކަމަކީ. ތިކުދިންގެ ދިރިއުޅުމުގަ ތިކުދިން މީހުންނަށް އަޅާލަންތަ؟ ލައްބަ. ކޮން ކަމެއް ކުރަނީ ޒީވާ ކުދިންނަށް އެހެން މީހުންނަށް އަޅާލަން؟ ޒީވާ ކުރާ ކަމެއް ބުނެދީބަ. އެމީހުންނަށް އިޙްތިރާމްކޮށް ވާހަކަ ދެއްކުން. ވާހަކަ ދެއްކުން އިޙްތިރާމާއެކު. ވަރަށް ރަނގަޅު. ދެން؟ އެމީހުންނަށް ހެޔޮކޮށް ހިތުމާ، އެމީހުންނަށް އެހީތެރިވުން. ހެޔޮކޮށް ހިތަން. ކޮން ކަމެއް ކޮށްދެނީ ހެޔޮކޮށް ހިތަން؟ އެމީހުންނަށް ހެޔޮ ދުޢާކޮށް އެކަހަލަ ކަންތައް. ހެޔޮ ދުޢާ ކުރުމަކީ އަދި އެހެން ކަމެއް. ހެޔޮކޮށް ހިތުމަކީ ވެސް. އެ ހިތުގަ އެމީހުން ދެކެ ލޯބި އެކަހަލަ އެއްޗެއް. ރަނގަޅު. އެހެންވީމަ ހެޔޮކޮށް ހިތަނީ ކުރާ ކަންތައްތަކުގަ ދޯ؟ ޔާނިޔާ ވަރަށް ވިސްނާ އެބަ. ޔާނިޔާ ކޮން ކަމެއް ކުރަނީ މީހުންނަށް ހެޔޮކޮށް ހިތަން؟ އެމީހުންނަށް ދުޢާ ކުރަން. އެމީހުންނަށް އުނދަގުލެއް ދިމާވެއްޖެޔާމުން އެމީހުންނަށް ކެތްތެރިކަން ފޯރުކޮށްދޭން، އެހީވެދޭން، ކެތްކުރަން، އެކަންކަމުން އަރައިގަންނަން އެހީތެރިވެދޭން. ވަރަށް ރަނގަޅު. އެ ވަރަށް ރަނގަޅު ވާހަކައެއް އެ ބުނީ ދޯ. ދުޢާއަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް އެކަކު އަނެކަކަށް ހެޔޮ ދުޢާ ކުރުމަކީ ވެސް. ދެން ހެޔޮކޮށް ހިތުން ވެސް. ދެން ހަމަ އެގޮތަށް މި އާންމުކޮށް ދިރިއުޅުމުގަ އެންމެން އުޅޭނީކީ އަބަދަކު އުފަލަކު ނޫން. ޔާނިޔާ ފާހަގަކުރި ފަދައިން މީހުންނަށް ވަރަށް ހިތާމަވެރި ކަންތައްތައް އަންނާނެ. އެފަދަ ވަގުތެއްގަ އޭނަޔަށް އެއްބާރުލުން ދީ، އޭނަ އެކަމުން އަރައިގަތުމަށްޓަކާ އެހީތެރިކަން ފޯރުކޮށްދީ ހިތްވަރު ދިނުމަކީ ވެސް އެއީ ހަމަ ކަމޭ ހިތުމުގެ ގޮތުން ކުރެވިދާނެ ކަމެއް. ދެން އެއީ ވަރަށް ބޮޑެތި ކަންތައްތަކުގެ ވާހަކައެއް ބުނީ. އެކަމް އާންމު ދިރިއުޅުމުގަ ވެސް ދުވަހުގެ ދިރިއުޅުމުގަ ކޮންމެ ދުވަހެއްގަ ކުރާ ކަންތައްތަކުގަ ވެސް ވާނެ. ގޭތެރޭގަ އުޅޭއިރުގަ ވެސް އަދި ކްލާސް ތެރޭގަ ވެސް އަދި މަގުމަތީގަ ވެސް އެކި ތަންތަނުގަ އެކި ގޮތްގޮތަށް މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭ. ތިކުދިންނަށް އެގޮތުން މިސާލަކަށް މަގުމަތީގަ މީހަކަށް އެހީތެރިވެވިދާނެ ގޮތްތަކެއް ހުރޭ. ކޮބާ މީ ކޮން ކުއްޖެއް؟ ޔާނިޔާ ބުނެދީބަ، މަގުމަތީގަ މީހަކަށް އެހީތެރިވާން ޔާނިޔާއަށް ކުރެވޭނީ ކޮންކޮން ކަންތައްތަކެއް؟ މަގު ހުރަސް ކުރާއިރުގަ އެހީތެރިވެދުން. ވަރަށް ރަނގަޅު. ބައެއް ފަހަރު ތަންކޮޅެއް އުމުރުން ދުވަސްވީ މީހުން ތިބޭނެ މަގު ހުރަސް ކުރަން ޖެހިލުން ވެފަ. އެކަހަލަ މީހެއްގެ އަނެއް އެހީތެރިއެއްގެ ގޮތުގަ އެ މީހަކާ އެކުގަ ބައެއް މީހުން އަދި ތިބޭނެ ލޯ އަނދިރި މީހުން ވެސް ނުވަތަ އެހެނިހެން ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުން ވެސް. އެފަދަ މީހަކަށް މަގު ހުރަސް ކުރަން އެހީތެރިވެދިނުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެގޮތަށް މިސާލަކަށް އަނެއް ދުއްވާ އެއްޗިހި ދުއްވާ މަގު ބްލޮކް ވެފަ ކުރިއަށް ނުދެވޭ ހާލަތުގަ ވެސް ބައެއް ފަހަރު ފެންނާނެ މީހުން މަގު މީހުންނަށް ދެވޭނެ ގޮތަށް ފަސޭހަކޮށްދޭތަން. އެހެންމަ ހަމަ މީގެ އިތުރަށް މަގުމަތީގަ އެއްޗިހި ޕާކްކުރާ މީހުންނަށް ވެސް އަސްލު އޮވޭ މީހުންނަށް އެހީތެރިވެވެން. އެއީ އެހެން މީހުންނަށް އުނދަގޫ ނުވާ ގޮތަށް އެމީހުންގެ އެއްޗިހި ޕާކްކޮށްލުމަކީ ވެސް ހަމަ އަނެއް މީހުންނަށް، އެހެން މީހުންނަށް އެހީތެރިވުމުގެ ގޮތުން ކުރެވިދާނެ ކަންތައްތަކެއް. ދިރިއުޅުމުގަ އަބަދުވެސް އެންމެން ބޭނުންކުރާ ތަނެއް މަގަކީ ދޯ؟ އެންމެންގެ ތަނެއް މަގަކީ. އެހެންމަ މަގުމަތީގަ ވެސް ހަމަ މި އެހީތެރިކަމެއް ފޯރުކޮށްދޭނެ. އެހެންމަ މި ފިލާވަޅުގަ އަސްލު ބޮޑަށް މި ބާރުއަޅަނީ މުސްލިމުންގެ ދިރިއުޅުމުގަ ވަރަށް މުހިއްމު ކަމެއް މީހުންނަށް މި ބުނެދެނީ އެ ބޮޑެތި މީހުންނާ ކުޑަކުދިންނަށް ކަމޭ ހިތުން. އެހެންމަ ކަމޭ ހިތަން ޖެހޭނެ އެކަކު އަނެކަކަށް. އޭގެ ތެރެއިން ހާއްސަ ގޮތެއްގަ މި އުމުރުން ދުވަސްވީ މީހުންނަށާ މުސްކުޅިން ވާހަކައަކީ އެމީހުންނަށާ ހަމައެހެންމެ ކުޑަކުދިންނަށް. ކީއްވެބާ މި ހަދީސްގަ ނުވަތަ މި ފިލާވަޅުގަ މި ދެ މި ބައި މީހުންގެ ވާހަކަ ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްފަ މި ވަނީ؟ ޒީވާ، ކިހިނެއް ހީވަނީ؟ އެއީ ކުޑަކުދިންނަށް ވެސް އެހާ ބޮޑަށް ކަންކަން ނޭނގޭތީ އެކުދިންނަށް އެހީވެދީ، ދެން ބޮޑެތި މީހުންނަށް، ދުވަސްވީ މީހުންނަށް އެހީވެދިނުމުގެ ގޮތުގަ ވެސް އެމީހުންނަށް ތަންކޮޅެއް ބޮޑަށް އެހީތެރިކަން ބޭނުންވާތީ. ވަރަށް ރަނގަޅު. އެހެން މީހުންގެ އެހީއަށް ބޮޑަށް ބޭނުންވާނީ އެ މީހުން ދޯ؟ އެއީ އުމުރުން ދުވަސްވީ މީހުންނާ ހަމަ އެހެންމެ ކުޑަކުދިން. އެހެންމަ މި ދެބައި މީހުންނަކީ ވެސް އަސްލު އެހެން މީހުން އެމީހުންނަށް އަޅާލާ ލޯބި ދޭން ޖެހޭ، އެހީތެރިވާން ޖެހޭ ބައެއް ކަމުގަ ވާތީވެ. އެހެންމަ މި ހަދީސެއް މި އޮންނަނީ މިއަދު ތިކުދިން ކިޔަވާ ހަދީސްގަ މި ވާގޮތަކީ، މި ހަދީސް ކިޔާލަދޭނަން ހުރިހާ ކުދިން ވެސް ރަނގަޅަށް ކަނުލާ އަޑުއަހާތި. جاء شيخ يريد النبي صلى الله عليه وسلم فأبطأ القوم عنه أن يوسعوا له، فقال النبي صلى الله عليه وسلم: ليس منا من لم يرحم صغيرنا ويوقر كبيرنا. މި ޙަދީޘް ރިވާކުރެއްވީ އަލްއިމާމު ތިރްމިޒީ އެކަލޭގެފާނުގެ ސުނަނުގަ. ޙަދީޘްގެ މާނަ ކިޔާލަދީ އާޔަތު. މުސްކުޅި ބޭކަލަކު އެއްދުވަހަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އައުމަށް އެދި އިތުރު އެކަލޭގެފާނު އަރިހަށް ވަޑައިގަތެވެ. ދެންފަހެ އިތުރު އެކަލޭގެފާނުގެ އަރިހުގައި ތިއްބެވި ބޭކަލުން އެ މުސްކުޅި ބޭކަލަކު އިންނެވުމަށް އެތަނުން ތަންކޮޅެއް ދެއްވުމަށް ފަސްޖެހުނެވެ. ވަރަށް ރަނގަޅު. މިހާ ހިސާބުން މި ޙަދީޘްގެ ފުރަތަމަ ބައި އެތަނުގަ ހިނގި ހާދިސާގެ ބައި މިއައީ. މުސްކުޅި ބޭކަލެއް، މާނައަކީ އުމުރުން ދުވަސްވެފަ ހުރި ބޭކަލަކު އެއްދުވަހަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިއަހަށް ވަޑައިގަންނަވަން ބޭނުންވެގެން އޭރު އެތަނުގަ މި ތިއްބެވި ތިކުދިންނަށް އެނގޭތަ އޭރު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭރު އެތާ އިންނަވާނެ އެކަލޭގެފާނުގެ ވަށައިގެން އޭރު މުސްލިމުން ތިއްބަވާނީ އެކަލޭގެފާނާ އެކުގަ މަޖުލިސް ކުރައްވަން. އެހެންމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވަށައިގެން އެކި އެކި ބޭކަލުން ތިއްބެވީމަ، މި އެހެން ވަދެގެން އަންނަ މީހަކަށް އެހާ ފަސޭހައެއް ނުވާނެ މީހުންތައް ގިރާކޮށްގެން ކުރިއަށް ދާކަށް. އޭނަ ޖެހެނީ މަގު ދައްކަން. އެތާނގަ ބައިވަރު މީހުން ތިބީމަ. އެހެންމަ މިގޮތަށް އެމީހާ ކުރިއަށް ދާން ޖާގަ ނުލިބިގެން އެމީހާ ބޭނުންވަނީ އެކަމަކުވެސް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގަންނަވަން. އެކަމަކުވެސް އެމީހާއަކަށް ދެވޭނެ ގޮތެއް ނެތް. ދެން މިހެން ވަނިކޮށް މީހަކު މި އޭނަ ފަސްޖެހެނީ، އޭނަ ބޭނުމެއް ނުވި އެމީހާ ޖާގަ ދޭކަށެއް. އެ ތަނުގަ ތިބި މީހުންގެ ތެރެއިން އެކަކު އޭނަ ބޭނުމެއް ނުވި އެމީހާއަށް ޖާގަ ދީފަ އެމީހާ އެތަނުން ދާން ފަސޭހަކޮށްދޭކަށެއް. މި ބޭނުންވީ އެކަލަ އެމީހާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގާތުގަ މަޑުކުރަން އެ އައި މީހާއަށް ޖާގަ ނުދޭން. ދެން މިކަންތައް ހިނގިއިރުގަ މި މީހާއަކީ އަސްލުގަ މި ގައިގަ ބާރު ހުރި މީހެއް ނޫން. މީނައަކީ އުމުރުން ދުވަސްވެފަ ހުރި މީހެއް. ގައިބާރު ދެރަވެފަ ތިކުދިންނަށް އެނގޭނެ މުސްކުޅިވެގެން ގައިބާރު ދެރަވެފަ ތިބި މީހުން. އެހެންމަ އެމީހުންނަށް ޖެހޭނެ އެހީތެރިކަން ފޯރުކޮށްދޭން. އެހެންމަ މިކަންކަން މިހެން ހިނގާ ދިޔައިމަ އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ، ޔާނިޔާ ކިޔާލަދީބަ ޙަދީޘް ކުރެއްވި ބަސްފުޅު. އެހެންވެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، އަހަރުމެންގެ ކުޑަކުދިންނަށް އޯގާތެރި ނުވާ، އަދި އަހަރުމެންގެ ބޮޑެތި މީހުންނަށް ޤަދަރު ނުކުރާ މީހާއީ އަހަރުމެންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ. ވަރަށް ރަނގަޅު. މި އެހެންވީމަ ޒީވާ ކިޔާލަދީބަ، މި ބަސްފުޅުން ޒީވާޔަށް ދޭހަވާ ދެ ކަމެއް ބުނެދީބަ. ކުޑަކުދިންނަށް އޯގާތެރިވާން ވާނެ ކަމާ އަދި ބޮޑެތި މީހުންނަށް ގަދަރު ކުރަން ވާނެ ކަން. ވަރަށް ރަނގަޅު. މި ޙަދީޘް ބަސްފުޅުގަ ވަރަށް ޞަރީޙަކޮށް ހަމަ ބަޔާން ކުރައްވާފަ އެވަނީ، މިހާރު އެހެން އުމުރު ފުރާތަކުގެ ވާހަކައެއް ނޫން، ހަމަ ކުޑަކުދިންނާ އަދި އުމުރުން ދުވަސްވީ ބޮޑެތި މީހުންގެ ވާހަކަ. ކުޑަކުދިންނަކީ ވެސް އެހެން މީހުންގެ އެހީތެރިކަމަށް ބޭނުންވާ ބައެއް. އެހެންމެ އެކުދިންނާ ވެސް މުއާމަލާތް ކުރަން ވާނީ ވަރަށް އޯގާތެރިކޮށްކަން، އަދި ބޮޑެތި މީހުންނަށް އިޙްތިރާމްކޮށް އެމީހުންނަށް ޤަދަރު ކުރަން ވާނެކަން، އެއީކަން މުސްލިމުންގެ އަޚްލާގަކީ. އެހެންމަ މިތަނުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަސްފުޅުގަ މިއަންނަނީ އެކަންކަން ނުކުރާ މީހާއަކީ އަހަރުމެންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ. އޭގެ މާނަޔަކީ މުސްލިމް ޖަމާޢަތުގެ މީހެއް ނޫނޭ. މުސްލިމެއް ވެއްޖިއްޔާ އޭނަ ހަމައެކަނި ނަމަކުން ނޫނޭ މުސްލިމް ވާން ޖެހޭނީ. އޭނަގެ އަޚްލާގު ޖެހޭނެ މުސްލިމް ވާން. އީމާން ކަމުގެ، އިސްލާމް ކަމުގެ އަހުލުވެރިއެއް ކަމުގަ ވާނަމަ، އޭނަގެ ކިބައިގަ މި ސިފަތައް ހުންނަން ޖެހޭނެ. ކުޑަކުއްޖަކު ފެނުނީމަ އެ ދޭ، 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 ނާދޭ، އެހެންނެއް ނޫން. އެ ކުއްޖާއަށް އޯގާތެރިވެ، އެ ކުއްޖާ ބޭނުންވަނީ ކޮންކަމެއްތޯ ބަލާ، އެ ކުއްޖެއްގެ ކަންތައްތައް ފުއްދަދޭން ޖެހޭނެ. އެ ކުއްޖާއަކީ އެހެން މީހުންގެ އެހީއަށް ބޭނުންވާ ކުއްޖެއް. ހަމަ އެގޮތަށް އުމުރުން ދުވަސްވީ މީހުންނަކީ މުޖުތަމަޢުގަ އުޅޭ ވަރަށް އަސްލު އެމީހުންނަށް ގަދަރު ކުރަން ޖެހޭ ބައެއް، އިޙްތިރާމް ކުރަން ޖެހޭ ބައެއް. އެމީހުންގެ މަސައްކަތުން މިއަދުގެ ޖީލު މި އުޅެނީ. އެމީހުން ދުވަހަށް، އެމީހުން މި ޒުވާންއިރުގަ އެމީހުން މަސައްކަތްކޮށްގެން ދަރިން ތަރުބިޔަތުކޮށްގެން މުޖުތަމަޢަށް ޚިދުމަތްކޮށްފަ، މިއަދު އެމީހުން މުސްކުޅިވީމަ އެމީހުން ބާކީކޮށްގެން ނުވާނެ. އެމީހުންނަށް ގަދަރު ކުރަން، އިޙްތިރާމް ކުރުމަށްޓަކާ އެމީހުންނަށް ވަރަށް ހެޔޮކޮށް ހިތަން ޖެހޭނެ. އެއީ އަސްލު މި ޙަދީޘްގަ މި ބުނާ ވާހަކަޔަކީ. އެހެން މި ޙަދީޘް ބަސްފުޅުގަ މި އޮތް ވާހަކަޔަކީ އެއީ، މި ޙަދީޘް ބަސްފުޅުގަ މިވާ ގޮތަށް ޢަމަލު ކުރެވޭތޯ ބަލަން ޖެހޭނެ. އެހެންމަ ޚާއްޞަ ގޮތެއްގަ މުޖުތަމަޢުގެ ތިބި އެހެން މީހުންގެ އެހީއަށް ބޭނުންވާ މީސްމީހުންނަށް އެހީ ފޯރުކޮށްދޭން ޖެހޭނެ. މި ޙަދީޘްގަ ބަޔާން ކުރައްވާފަ ނެތް މި މުޖުތަމަޢުގަ ތިބި ނުކުޅެދޭ މީހުންގެ ވާހަކައެއް. އެހެން ނަމަވެސް، އެމީހުންނަށް ވެސް މިގޮތަށް ޢަމަލު ކުރަން ޖެހޭނީ ހަމަ ކުޑަކުދިންނަށް އޯގާތެރިވާ ފަދައިން، އެހީތެރިކަމަށް ބޭނުންވާ ހުރިހާ ފަރާތްތަކަށް ވެސް އެހީތެރިވާން އަސްލު ސުންނަތުގަ އިރުޝާދު އެ ލިބެނީ. ދެން މިއަދުގެ ޙަދީޘް، މި ޙަދީޘަކީ އަސްލު ވަރަށް ޢިބްރަތްތެރި، ވަރަށް މުހިއްމު ޙަދީޘެއް. އެހެންމަ މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މީގެ ޙަޔާތްޕުޅުގަ ހިނގި ކަމެއްގެ ވާހަކަ މިއޮތީ. އަދި އެކަމާ ގުޅިގެން އެކަލޭގެފާނު މި ޙަދީޘް ކުރެއްވި ބަސްފުޅެއްގެ ވާހަކަ. ތިކުދިން މީގެ ކުރިން ކިޔަވާފާނީ ޙަދީޘަކީ ކޮބައިކަން ދޯ؟ ކިޔެވި؟ ލައްބަ. ކިޔެވި. އެހެންމަ އެ ޙަދީޘް ފިލާވަޅުގަ ތިކުދިންނަށް ކިޔެވި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކާ، އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތަކާ، އަދި އެކަލޭގެފާނުގެ އަރިހުގަ ކަމެއް ހިނގުމުން މަނާ ނުކުރައްވާ ކަންކަމާ، އެކަލޭގެފާނުގެ ސިފަފުޅުތައް، މި ހުރިހާ ކަމަކީ ވެސް އެ ޙަދީޘްގެ ތެރޭގަ. މި ފިލާވަޅުން އެނގިގެން ގޮއްސި އޭގެ ތެރެއިން ބައެއް ކަންތައްތަކެއް. ޒީވާއަށް ކޮން ކަމެއް އެނގިގެން ދިޔައީ މި އެ ޙަދީޘްގަ ހުރި، ޙަދީޘް ފިލާވަޅުން ދަސްކުރި މި ޙަދީޘަކީ ކޮބައިކަން ދޯ؟ އެ ފިލާވަޅު ދަސްކުރި ކަމެއް މި ޙަދީޘްގަ ހިމެނެނީ ކޮން ކަމެއް؟ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އޯގާތެރިކަން. ވަރަށް ރަނގަޅު. އެކަލޭގެފާނުގެ އޯގާތެރިކަން މި ޙަދީޘުން ދަސްވެގެން ހިނގައްޖެ. ދެން ކޮން ކަމެއް؟ އާޔަތު. މުސްލިމެއް ކަމުގަ ވާނަމަ، އެމީހަކު ޖެހޭނެ ކުޑަކުދިންނަށް އޯގާތެރިވާން އަދި ދުވަސްވީ މީހުންނަށް ގަދަރު ކުރަން. ވަރަށް ރަނގަޅު. ޔާނިޔާ. ލައްބަ. ޔާނިޔާ ކިޔާދީބަލަ މި ޙަދީޘުން ލިބޭ ދެ ފައިދާއެއް. މީހަކު ގޯސްކަމެއް ކުރުމުން އެކަން ރަނގަޅު ކުރުމަށްޓަކާ ތިމާގެ ރަނގަޅު ސިފަތައް ދައްކަން ޖެހޭނެ ކަން މި ޙަދީޘުން އެނގޭ. ދެން ރަނގަޅު މީހަކަށް ވުމަށްޓަކާ އަނެއް ކުދިންނަށް އޯގާތެރިވާން ޖެހޭނެ ކަން އެނގޭ. ވަރަށް ރަނގަޅު. ރަނގަޅު މީހަކަށް ވެވޭނީ ވެސް އޭރަށް ދޯ؟ އެފަދަ ސިފަތައް އެމީހެއްގެ ކިބައިގަ ހަރުލައްވައިގެން. މިއަދުގެ މުޖުތަމަޢަށް ބަލާލާއިރު އިނގޭ، ތިކުދިން މި އުޅޭ ދިވެހި ރާއްޖޭގަ މި އުޅެނީ ހަމަ ސައްތައިން ސައްތަ މުސްލިމުން. އެހެންނަމަވެސް މި ދިރިއުޅުމުގެ ތެރޭގަ ތިކުދިންނަށް މަގުމަތީގައި އެތަން މިތަނުން ފެންނާނެ ވަރަށް ގިނަ ކަންކަން. އެބަހުރިތަ ރަނގަޅު ކޮށްލަން ޖެހޭ ކަމެއް މި މުޖުތަމަޢުގެ އަޚްލާޤީ މިންގަނޑުގެ ތެރެއިން ހިލާފަށް ހިނގާ ކަންތައްތަކެއް؟ ލައްބަ. އެހެންތަ؟ ޒީވާއަށް ފާހަގަ ކުރެވެނީ ކޮން ކަމެއް މިއާ ޚިލާފަށް މި ދިވެހިރާއްޖޭގަ މަގުމަތީގަ ނޫނީ އެހެން ތަނެއް ސްކޫލުގަ ވިޔަސް މި ކޮންމެ ތަނެއްގަ ވިޔަސް އޯކޭ، ޒީވާއަށް ފާހަގަ ކުރެވޭ ކަމެއް ބުނެބަ ރަނގަޅު ކޮށްލަން ޖެހޭ ކަމެއް. ދުވަސްވީ މީހުން ވަރަށް ގިނަ ކަންތައްތަކުގަ ބާކީ ކުރެވުން. ބާކީ ކުރެވުން. ދެން އެކަން ރަނގަޅު ކުރަން ކޮން ކަމެއް ކުރާނީ؟ އެމީހުންނަށް ކުރެވޭ ކަންތައްތަކުގަ އެމީހުންގެ ލަފަޔާ ތަޖުރިބާ ހޯދުން. ވަރަށް ރަނގަޅު. އެމަ އުމުރުން ދުވަސްވީ މީހުން ބާކީ ނުކޮށް، އެމީހުންނަށް ވެސް ކުރެވޭ ކަންކަމުގަ ތަޖުރިބާ ހޯދުން ދޯ. އެއީ ހަމަ ގައުމީ ފެންވަރުގަ ވެސް އަދި ކޮމިއުނިޓީ މުޖްތަމަޢުގެ ފެންވަރުގަ ކުރެވޭނެ ކަންތައްތައް އެ ހުންނަނީ ހަމަ ގޭތެރޭގަ އާއިލީ ފެންވަރުގަ ވެސް. މިސާލަކަށް މުޖްތަމަޢުގެ އެންމެ މި މުޖްތަމަޢުގަ މިސާލަކަށް އެކި ކަހަލަ ކަންތައްތައް ރާވާއިރުގަ ހަމައެކަނި ޒުވާނުންނަކަށް ނޫނޭ ކަންކަން ރާވަން ޖެހޭނީ. އުމުރުން ދުވަސްވީ މީހުން ވެސް މި އިޖްތިމާޢީ ކަންކަމުގަ ބައިވެރި ކުރަން ޖެހޭނެ، އެމީހުންގެ ބަސް ހޯދަން ޖެހޭނެ. ހަމަ އެގޮތަށް އުމުރުން ދުވަސްވީ މީހުންނަށް އެކުވެ އެއްތަނަކަށް މި ގޮސް އުޅުމުގެ ފުރުސަތު ފަހިކޮށްލަ ދޭންވާނެ. މީހުންނަށް ވެސް ކުޅިވަރު ކުޅުމާ، މި އެކި ކަހަލަ އިޖްތިމާޢީ ކަންކަމުގަ އުޅުމުގެ ފުރުސަތު ފަހިކޮށްލަ ދިނުމަކީ އެ ވަރަށް މުހިއްމު ކަމެއް. ގޭތެރޭގަ ވެސް މިސާލަކަށް ކުދިން ހުރިހާ ކުދިން ވެގެން ކަމެއް ރާވަނީ، ދަތުރެއް ދާން ވިޔަސް، ނޫނީ އީދު ފާހަގަ ކުރަން ވިޔަސް، އަސްލު ވަރަށް މުހިއްމު ކަމެއް މާމަ ކާފަ ކައިރީގަ އަހާލަން ކޮން ކަމެއްތޯ ކުރާނީ. އާޔަތު ފާހަގަ ކުރާނީ ދެން ކޮން ކަމެއް މުޖްތަމަޢުން ފެންނަ ކަމެއް، އެހެން ކަމެއް ފާހަގަކޮށްލަބަ ޒީވާ ބުނި ގޮތަށް މިސާލަކަށް މުޖްތަމަޢުގަ ހުރި ރަނގަޅު ކޮށްލަން ޖެހޭ ކަމެއް. ކުދިންނަށް ހަނގާކުރުން. ހަނގާކުރުން ދޯ؟ ހަނގާކުރުމަކީ އަސްލު ވަރަށް ނުބައި އާދައެއް. އެހެންނަމަވެސް މުޖްތަމަޢުން ފެންނަ ކަމެއް. ދެން އެކަން ރަނގަޅު ކުރާނީ ކިހިނެއް؟ މިސާލަކަށް ހަނގާ ކުރަނީޔޯ މުޖްތަމަޢުގަ. ދެން މިކަން ރަނގަޅު ކުރަން ކިހިނެއް ހަދާނީ؟ ހަނގާ ކުރާކަން ފާހަގަ ކުރެވެންޏާ އެކަން ނުކުރަން މި ނަސޭހަތް ދޭނީ. ވަރަށް ރަނގަޅު. މި ހަދީސްގަ ވެސް މި ވީ އެހެން ދޯ؟ އަސްލު އެ ވީ ގޮތަކީ އެކަ ދުވަސްވީ މީހަކު އެންމެން ތިބި މަޖިލީހަކަށް އައީމަ އެމީހާ ކުރިއަށް ދާން ޖާގަ ނުދިނީ. އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަން ފާހަގަ ކުރެއްވުނީމަ އެކަލޭގެފާނު އަޅާނުލާ ދޫކޮށްލެއްވީކީ ނޫން. އެމީހުންނަށް ވިސްނަދެއްވީ މުއުމިނުންގެ ސިފަޔަކީ އެފަދަ މީހުންނަށް އޯގާތެރިވެ އިޙްތިރާމް ކުރުންކަން. އެހެން އެފަދަ ބަޔަކަށް ވާން ހިތްވަރު ދެއްވި، ރަނގަޅު ގޮތް، އެކަން ރަނގަޅުކޮށްލަން އިރުޝާދު ދެއްވި. އެހެންމަ އަސްލު މުޖްތަމަޢުގަ ވެސް މިސާލަކަށް ހަނގާކޮށް ކުދިންނަށް އަނެއް އެއްޗިހި ކިޔާ ފުރައްސާރަކޮށް މިފަދަ ކަންތައްތައް ވަންޏާ އަޅާނުލާ ތިބޭނީކީ ނޫން. އެކަން ރަނގަޅު ކުރަން މަސައްކަތް ކުރާނީ ކޮންމެ މީހަކު ވެސް. ކޮންމެ މީހަކު ވެސް ފަރުދީ ޒިންމާ ނަގައިގެން ހަމަ އެކަހަލަ ނުބައި ކަންތައްތައް، ނުބައި އާދަކާދަތައް ރަނގަޅު ކުރަން މަސައްކަތް ކޮށްގެން އޭރުން މުޖްތަމަޢު ރަނގަޅު ކުރެވޭނެ. އެފަދަ ކަންތައްތައް ތިމާގެ ލޯ ކުރިމަތީ ވަމުން ދާއިރު އެއީ އެއްވެސް ކަމަކަށް ނަހަދާ އަޅާނުލައިފި ކަމުގަ ވާނަމަ ކިހިނެއް ވެގެން ދާނީ ޔާނިޔާ؟ މުޖްތަމަޢަށް ކިހިނެއް ވެގެން ދާނީ އެހެން ނުބައި ކަންތައްތައް ތަކުރާރު ވަމުން ދާއިރު އަޅާނުލާ ކަމުގަ ވާނަމަ؟ މުޅި މުޖްތަމަޢު ހަލާކު ވެގެން ދާނެ. ވަރަށް ރަނގަޅު. އެއީ މުޖްތަމަޢު އަސްލު އިޞްލާޙު ކުރެވޭނީ، މުޖްތަމަޢު ރަނގަޅު ކުރެވޭނީ އެންމެން ގުޅިގެން ކުރެވޭ މަސައްކަތުން. ފެންނަ ކޮންމެ މީހަކު އެ ނުބައި ކަމެއް ރަނގަޅު ކުރަން މަސައްކަތް ކޮށްގެން. އެހެންވީމަ މި ފިލާވަޅުގަސް މި އިރުޝާދު ލިބިގެން މި ދަނީ އެއްކަލަ ނުބައިކޮށް ކަމެއް ކުރީމާ އެކަން ބަލަން ނުތިބެ ވަގުތުން ވަގުތަށް އެ ވަގުތު އެކަމަށް ހައްލު ހޯދަން މަސައްކަތް ކުރުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެހެން ދުވަހަކަށް ވެސް މަޑެއް ނުކުރައްވާ. ހަމަ އެ ވަގުތު އެ ތަނުގަ އެކަން ފާހަގަ ކުރެއްވި، އެ މީހާ ދިމާލަކަށް އެއްވެސް އެއްޗެކޭ ވިދާޅެއް ނުވޭ. އަދި އެކަލޭގެފާނު އެ އިރުޝާދު ދެއްވި ގޮތް ބަލަ. އެ މީހާ ދިމާލަކަށް އެއްވެސް އެއްޗެކޭ ވިދާޅެއް ނުވޭ. އޭނަ ކުށްވެރިއެއް ނުކުރައްވާ. އެކަމަކު އަހަރުމެންގެ މުޖްތަމަޢުގަ ވާގޮތަކީ މީހަކު ގޯސްކޮށް ކަންތައް ކުރަންޏާ ބަލާނީ އެމީހާ ކުށްވެރިކޮށް އޭތި ވީޑިއޯކޮށް، އޭތި ސޯޝަލް މީޑިއާއަށް ލާ، އެމީހާގެ އަގު ވައްޓާ. އެމީހަކަށް ނަސޭހަތެއް ނުދޭނެ. ގިނަ ފަހަރު ވާގޮތް. ނޫންތަ؟ ލައްބަ. އެހެން އެކަން ރަނގަޅު ކުރަން ޔާނިޔާ ބުނެދީބަލަ، މީހުން ކަންތައް ކުރަންވީ ގޮތެއް، ކިހިނެއް ހަދަންވީ ގޯސްކޮށް މުޖްތަމަޢުގަ ކަމެއް ހިނގަންޏާ؟ އެކަންތައް ކުރާ މީހާޔަށް ނަސޭހަތް ދެވޭނެ، ކުރެވެނީ ނުބައި ކަމެއްކަން ކިޔާދެވޭނެ. ވަރަށް ރަނގަޅު. އެމީހާޔަށް ޖޯކު ނުޖަހާ، އެކަމް އެކަން ރަނގަޅު ކުރާނެ ގޮތް ބުނެދޭނެ. މިސާލަކަށް އެމީހާ ކޮންމެހެން ކާކުތޯ އެކަން އެހެން ކުރީ އެއްވެސް ނުހޯއްދަވައެއްނު. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހުންނެވި ތަނެއްގަ އެކަމެއް ހިނގީ، އެކަމް އެކަލޭގެފާނު ވިދާޅެއް ނުވޭތާ ކާކު ހެއްޔޭ އޭނަ ތަން ނުދެއްކީ. އެހެންނެއް ވެސް ވިދާޅެއް ނުވޭނު. އެކަލޭގެފާނަށް މި ފާހަގަ ކުރެވުނީ އެތާ ތިބި މީހުން ތެރެއިން ކޮންމެސް ބަޔަކު އެމީހާ ތަން ނުދެއްކި ކަން. އެކަމަކު އެކަލޭގެފާނަކަށް މުހިއްމެއް ނުވި އެ ކާކުތޯ ބައްލަވާކަށް. މުހިއްމުވީ އެތާ ތިބި މީހުންނަށް ވިސްނަދެއްވަން. ތިހެން ނަހަދާން. ކޮންމެ ގޮތެއްސް މުސްލިމުން ކަމުގަ ވާނަމަ، މުސްލިމުންގެ ކިބައިގަ މި ސިފަ ހުންނަން ޖެހޭނެ. އެހެންމަ އެ ހިސާބުން ކިހިނެއް ވަނީ؟ އެތާ ތިބި އެންމެން ވެސް އެ ސިފަޔަށް ލޯބިކޮށް އެ ކަންތައް ދެން އެމީހުންގެ ދިރިއުޅުމުން ދައްކަނީ. އެހެންމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރެއްވި ކަމަކީ، އެމީހާޔަށް އެއީ ވަކި މީހެއްތޯ އެގޮތަކަށް ފާހަގައެއް ނުކުރައްވާ. އެހެން ނަމަވެސް އެތާ ތިބިހާ ބަޔަކަށް އިރުޝާދު ދެއްވީ މުސްލިމުން ކަމުގަ ވާ ނަމަ، އުމުރުން ދުވަސްވީ މީހުންނަށް އިޙްތިރާމް ކުރަން ޖެހޭނެކަން، ކުޑަކުދިންނަށް އޯގާތެރިވާން ޖެހޭނެކަން، އެހެން ނޫނީ ފުރިހަމަ މުސްލިމަކަށް އެމީހަކު ނުވާނެކަން، އިސްލާމް ކަމުގެ ނަން އަދި ލިބުމަކުން މުސްލިމަކަށް ނުވާކަން، އެމީހުންގެ ދިރިއުޅުމުގަ މުސްލިމުންގެ ސިފަތައް ހުންނަން ޖެހޭނެކަން. އެހެންވީމަ މިހާ ހިސާބުން ތިކުދިންނަށް ހަވާލުކޮށްލާނަން މަސައްކަތެއް މިއަދުގެ މި ޙަދީޘް ތިކުދިން ޖެހޭނެ މި ޙަދީޘް ދަސްކުރަން. ފުރަތަމަ ކަމަކީ ޙަދީޘް ދަސްކޮށްފަ ޙަދީޘްގެ މާނަ ދަސްކުރަން ޖެހޭނެ. އަދި ޙަދީޘްގެ މި ޙަދީޘުން ލިބެނީ އިރުޝާދަކީ ކޮބައިކަން ތިކުދިންނަށް އެނގެންވާނެ. އޭގެ އިތުރުން މިވަގުތު ތިކުދިން ކުރަންވީ ކަމަކީ، ޙަދީޘުން ލިބޭ ފައިދާތައް ތިކުދިން ކޮންމެ ކުއްޖަކުވެސް ތިކުދިންނަށް މިއަދުގެ ޙަދީޘުން ދަސްވި ދެ ފައިދާއެއް ނޯޓު ކުރަންވީ އިނގޭ. އެކަމަކު މި ނޯޓު ކޮށްލާފަ ވަގުތު އޮތް މިންވަރަކުން ތިކުދިންނަށް ހުށަހަޅަން ދޭނަން. ތިން ކުދިން ތިބީމަކާ ގުރޫޕް މަސައްކަތެއް ނުކުރޭނެ. އެހެންމަ ކޮންމެ ކުއްޖަކު ވަކިވަކިން މަސައްކަތް ކޮށްލާނެ. ޙަދީޘުން ލިބޭ އިރުޝާދާ ފައިދާ ފާހަގަ ކުރަންވީ. ކޮބާ އަޑުއަހަން ތިބި ކުދިން؟ ތިކުދިން ވެސް ހަމަ މި އިސްލާމް ފޮތުގެ 38 ވަނަ ޞަފްޙާގަ މިއޮތީ ޙަދީޘުން ލިބޭ ފައިދާތައް. ހުރިހާ ކުދިން ވެސް މި ފައިދާތައް މިވަގުތު ކިޔާލާތި. އޭރުންތާ އެނގޭނީ މިކުދިން މިބުނަނީ ރަނގަޅަށްކަން ނުވަތަ ނޫންކަން. ކޮބާ މަސައްކަތް ނިންމާލެވިއްޖެތަ ހުރިހާ ކުދިން؟ ލައްބަ. އޯކޭ، ވަރަށް ރަނގަޅު. އެހެންވީމާ މިހާރު މަސައްކަތް ކޮން ކުއްޖެއް ފުރަތަމަ ހުށަހަޅާލަން ބޭނުންވަނީ؟ އަޅުގަނޑު. ވަރަށް ރަނގަޅު. ޔާނިޔާ މިފަހަރު އިސްވެ އަމިއްލައަށް އެ ނިންމީ. އެހެންވީމަ ޔާނިޔާ ހުށަހަޅާލަދީބަ، ޔާނިޔާ ފާހަގަވި ދެ ކަމެއް. އަޅުގަނޑަށް މި ޙަދީޘުން ލިބޭ ފައިދާތަކުގެ ތެރެއިން ފާހަގަވި ދެ ފައިދާއަކީ، ކުޑަކުދިންނަށް އޯގާތެރިވެ ބޮޑެތި މީހުންނަށް ގަދަރުކުރުމަކީ ނަބީބޭކަލުންގެ ރިވެތި ދެ ސިފައެއްކަން. ދެން ރަނގަޅު މީހަކަށް ވުމަށްޓަކާ ކުޑަކުދިންނަށް އޯގާތެރިވާން ޖެހޭނެކަން. ވަރަށް ރަނގަޅު. ދެން ކޮން ކުއްޖެއް؟ އާޔަތު. އާޔަތަށް ފާހަގަވި ކަމެއް ބުނެދީބަ. އަޅުގަނޑު މި ޙަދީޘުން ފާހަގަކޮށްލެވުނީ ކީރިތި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުޑަކުދިން ދެކެ ވަރަށް ބޮޑަށް ލޯބިވާކަން. އަދި އިތުރު އެކަލޭގެފާނު ބޮޑެތި މީހުންނަށް ނުހަނު ގަދަރުކުރާކަން. ވަރަށް ރަނގަޅު. ދެ ކަންތައް ހަމަ އެ ފާހަގަކޮށްލީ. ދެން ޒިވާޔަށް ފާހަގަވި ކަމެއް ބުނެލަދީބަ. މީހަކު ގޯސް ކަމެއް ކުރުމުން އެކަން ރަނގަޅު ކުރުމަށްޓަކާ ތިމާގެ ރިވެތި އަޚްލާގު ދައްކަން ޖެހޭކަން. ތަނެއްގަ ތިބޭއިރު ދުރުން އަންނަ މީހާއަށްވެސް ޖާގަ ދޭންވާނެކަން. ވަރަށް ރަނގަޅު. އަސްލުގަ މިހެން ދުރުން ބަޔަކު މީހުން ތިބޭ ތަނަކަށް މީހަކު އައިސްޔާ އެ މީހާއަށް ޖާގަ ދޭންވާނެކަން. އަދި ހަމަ އެހެންމެ މި ޙަދީޘުން އެބަ އެނގޭ އަނެއް މުޖްތަމަޢުގެ އެހެން މީހުންގެ އެހީއަށް ބޭނުންވާ މީހުން ތިބި ކަމުގަ ވާނަމަ އެ މީސް މީހުންނަށް އިސްކަން ދޭން. މިހާރު މިއަދުގެ ފިލާވަޅުން ތިކުދިންނަށް މި ދަސްވެގެން މި ދިޔައީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ދިރިއުޅުމުގަ މިކަންކަމުގެ ބޭނުން ހިފުމަށް. މި ޙަދީޘް އަދި އެއްފަހަރު ކިޔާލަދޭނަން. މުސްކުޅި ބޭކަލަކު އެއްދުވަހަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިއަހަށް އައުމަށް އެދި އިތުރު އެކަލޭގެފާނުގެ އަރިއަހަށް އޭނަ ވަޑައިގަތޭ. މާނައަކީ އޭނަ ބޭނުންވީ ސީދާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ވަރަށް ގާތުން ބައްދަލުވާން. ދެން އޭރު އެކަލޭގެފާނު މި އިންނަވަނީ މީސްތަކުންނާއެކު މަޖިލިސް ކުރައްވަން، އެތަނުގެ ބައިވަރު މީހުން ތިބި. ދެން އިތުރު އެކަލޭގެފާނުގެ އަރިހުގަ ތިއްބެވި ބޭކަލުން އެ މުސްކުޅި ބޭކަލަކު އިންނެވުމަށް އެތަނަށް ތަންކޮޅެއް ދޭން ފަސްޖެހުނީ. މި ބައިވަރު މީހުން ތިބީމަ ފުރިފަ އެތަން އޮތީ. އެހެންވީމަ އެ ބޭކަލަކަށް ތަން ދައްކަން ބައެއް މީހުން ދެކޮޅު ހެދި. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ، އަހަރުމެންގެ ކުޑަކުދިންނަށް އޯގާތެރިނުވާ، އަދި އަހަރުމެންގެ ބޮޑެތި މީހުންނަށް ޤަދަރު ނުކުރާ މީހާއީ އަހަރުމެންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ. މި ޙަދީޘުން އެނގިގެން ދަނީ، މުއުމިނުންނަކީ އޯގާތެރި ބައެއްކަން، ކުޑަކުދިންނަށް ހާއްސަ ގޮތެއްގަ އޯގާތެރިވާން ޖެހޭނެކަން، އަދި ބޮޑެތި މީހުންނަށް ޤަދަރުކޮށް، އިޙްތިރާމްކޮށް، އެމީހުންނަށް ވެސް އަޅާލަން ޖެހޭނެކަން. މި ޙަދީޘަށް ޢަމަލު ކުރާ އިރުގަ، ގޭތެރޭގެ ދިރިއުޅުމުގަ ވެސް، މަގުމަތީގަ ވިޔަސް، އަދި ތިކުދިން މަދުރަސާގަ ވިޔަސް، އަސްލު ހަގީގަތުގަ ތިކުދިންގެ ކިބައިގަ ހުންނަން ޖެހޭނެ މާތް އަޚްލާގު. މުސްލިމުން ކަމުގަ ވާނީ މި އަޚްލާގީ ސިފަތައްވެސް އެމީހެއްގެ ކިބައިގަ ހަރުލައިގެންކަން މި ޙަދީޘުން އެބަ އިނގޭ. ހަމަ އެހެންމެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރެއްވީ ވަކި ޙާދިސާއަކާ ގުޅިގެން. އެއީ އެތަނުގަ މީހަކު އިސްލާމީ ރީތި އަޚްލާގާ ޚިލާފަށް ޢަމަލު ކުރީމަ، މުސްކުޅި މީހާ ތަން ނުދެއްކީމަ، އެކަން ރަނގަޅު ކުރެއްވުމަށްޓަކާ އެކަލޭގެފާނު މި ވަނީ ވަގުތުން އެ ނަސޭހަތް ދެއްވާފަ ކަންކަން ރަނގަޅު ކުރަން. އެހެންމަ މުޖްތަމަޢުގަވެސް ގޯސްކޮށް ހިނގާ ކަންކަން ފެނުނީމަ، އެކަންކަން ރަނގަޅުކުރަން ވަރަށް މަސައްކަތް ކުރަން ޖެހޭނެ. އޭރުން މުޖްތަމަޢުގަ އެންމެން އިޞްލާޙުވެގެން ރަނގަޅުވެގެން ދާނީ. މިއަދުގެ ފިލާވަޅު ހުރިހާ ކުދިންނަށް ވެސް އެނގުނު ކަމަށް އުއްމީދު ކުރަން. މިއަދުގެ ފިލާވަޅަކީ ތިކުދިން ޢަމަލުން ދަސްކުރަން ޖެހޭނެ ފިލާވަޅެއް. އެހެންމަ ހުރިހާ ކުދިންނަށް ވެސް މިއަދުގެ ފިލާވަޅުން އެނގިއްޖެތަ؟ ސުވާލެއް އެބައޮތްތަ؟ ނެ. ދެން މިއަދުގެ ފިލާވަޅާ ބެހޭ ގޮތުން ތި ކުދިން މި އަޑުއަހަން ތިބި ކުދިން ގާތު ބުނެލަން ބޭނުން ވާހަކައެއް އެބައޮތްތަ؟ ޔާނިޔާ؟ ޔާނިޔާ ބޭނުންވަނީ ކޮން މެސެޖެއް ދޭން؟ ހުރިހާ ކުދިން ވެސް ކުޑަކުދިންނަށާ މުސްކުޅިންނަށް އަނެއް އޯގާތެރިވެ ކަމޭ ހިތަން ޖެހޭނެކަން. ވަރަށް ރަނގަޅު. މި އާޔަތު. ހުރިހާ ކުދިން އަމަލުތައް އެގޮތަށް ބަހައްޓަން މަސައްކަތް ކުރަން. ވަރަށް ރަނގަޅު. ޒީވާ؟ ދުވަސްވީ މީހުންނަށް ވެސް އިޙްތިރާމް ކުރުމުގެ މުހިއްމުކަން. ވަރަށް ރަނގަޅު. އެހެން ތިކުދިންގެ ގޭގަ ވެސް ތިބޭނެ ދުވަސްވީ މީހުން، އަދި ކުޑަކުދިން ވެސް. އެހެންވީމަ އެ ކުދިންނަށް އޯގާތެރިވެ އަދި ބޮޑެތި މީހުންނަށް އިޙްތިރާމް ކުރަންޖެހޭނެ. މައިންބަފައިން ކަމުގަ ވިޔަސް، އަނެއް މާމަ ކާފަ ވިޔަސް، އަދި ބޮޑުބޭބެމެން ބޮޑުދައިތަމެން ވިޔަސް، އަދި ތިމާޔާ އެއްވެސް ގުޅުމެއް ނެތް މީހެއް ކަމުގަ ވިޔަސް، އެއީ އަވަށްޓެރިޔަކަށް ވެސް ވެދާނެ. އެހެން އެމީހުންނަށް އުނދަގޫވާ ފަދަ ކަންތައްތަކެއް ކޮށްގެން ނުވާނެ. އެމީހުންނަކީ މިސާލަކަށް ނިދަން އެމީހުން ބޭނުންވާނީ ވަރަށް އަވަހަށް. އެހެންމަ ނިދާ ގަޑީގަ ތިކުދިން އަޑުގަދަ ކުރާ ކަމުގަ ވާނަމަ އެމީހުންނަށް ވަރަށް އުނދަގޫވާނެ ނިދަން. އެހެން މިގޮތަށް ވެސް ބަލަން ޖެހޭނެ. އެމީހުންނަށް އުނދަގޫ ނުވާ ގޮތަށް އެމީހުންނަށް ކަންކަން ފަސޭހަކޮށްދެވޭތޯ އަބަދުވެސް ބަލަންވާނީ. އެހެންވީމަ މިއަދުގެ ފިލާވަޅު މި ހުރިހާ ކުދިން ވެސް އަޑުއަހާ އަދި މިގޮތަށް ތިކުދިން އުޅޭނެ ކަމަށް އުއްމީދު ކުރަން. ތި ހުރިހާ ކުދިންނަކީ ވެސް ކުޑަކުދިންނަށް އޯގާތެރިވާ އަދި ބޮޑެތި މީހުންނަށް ކަމޭ ހިތާ ބަޔަކަށް ވާނެ ކަމަށް އުއްމީދު ކުރަމުން މިއަދުގެ ފިލާވަޅު މިހާ ހިސާބުން ނިންމާލާފަ ވަކިވެލަން. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އަދި މިފަދަ އެހެން ފިލާވަޅަކާއެކު ބައްދަލުވުމަށްޓަކާ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމްގަ އުސްތާޒާ ނަންގަވައިދެއްވި ފިލާވަޅަކީ ގްރޭޑް 6ގެ އިސްލާމް މާއްދާގެ ޙަދީޘް ޔުނިޓްގަ ހިމެނޭ ބޮޑެތި މީހުންނާ ކުޑަކުދިންނަށް ކަމޭހިތުން މި ފިލާވަޅު. މި ފިލާވަޅުން ގިނަ މަޢުލޫމާތުތަކެއް ލިބި ދަސްވެގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަމުން މި ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ. އަންނަ ހަފްތާގެސް މުޅިން އާ ފިލާވަޅަކާ އެކީގަ ތިޔަ ކުދިންގެ މުދައްރިސް ސާމިޔާ ޒަކަރިއްޔާ ބައްދަލުކުރާނެކަން ހަނދާންކޮށްދެމުން. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމް އުފައްދާ އެކުލަވާލީ އަޅުގަނޑު ނާޝިދާ އަޙްމަދު. ވައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމް.